আইছইন, বাথরুমো আইছইন। অখন আইয়া দেখছইন অনো নাতি অগু ফালাই। কয়টার সময়? ভাতিজার বউ একজন আইছইন, বাথরুমো আইছইন। অখন আইয়া দেখছইন অনো নাতি অগু ফালাই। কয়টার সময়? ওই সকালে। কয়টা? 6টা, 6:30, 6টা, 6:30। ও হাত ফালাইছে না, ফালানির মধ্যে ও মানুষ দল অই গেছে। ও আপনাইন্তরে গিয়া ফোন দেওয়া অইছে। ও আপনাইন্তে আইছইন, অগু সুস্থ দেখবা, নাতিপুতারে কিভাবে ইনো আইলো, কিভাবে পড়লো, আমরা তদন্ত করবো। নাতির বয়স কত অইবো? 4 বছর। নাম কিতা নাতির? নাম ফাইমা, ফাইমা। তারা কেউরে সন্দেহ করে নি? জি না, আমরা কোনো সন্দেহ নেই। সন্দেহ। এগুলোকে কোনো সন্দেহ নেই। তার বাবার লগে কোনো প্রতিবাদ নাই। তাইনর বাপে কিতা করেন? বাপে এটা ডেকোরেশন কাজ করে। বুঝছি, তারা ভাই বোন কয়জন যে ফাইমা মারা গেছে? তিন বইন আর দুই ভাই। তারা বাকি বইনাইন্তে কিতা করেন? এটা ছোট লেখাপড়া করে, বড়গু তো লেখাপড়া। আর দুই ভাইয়ে? এটা বাড়ি বাড়ি। ছোট ছোট বাচ্চা, যেমন স্কুলে পড়ে। এগো ছোট। ছোট ছোট বাচ্চা। এগো ছোট। মানুষটা দেখি আমি মেয়েটারে দুইটা সিগারেট আনাইছি। তখন আমার ঘর আছিল খালি, আমি গেছিলাম গিয়া ঘরো। তো মেয়েটা আইছে, আমি নেশাগ্রস্ত আছিলাম। আমি তো ইয়াবা খাই, নেশাগ্রস্ত আছিলাম। মেয়েটা আওয়ার পরে আমি যে আমার মধ্যে তো অমানুষ জাগিয়া উঠলো, মেয়েটার প্রতি আমার খারাপ দৃষ্টি হয়ে গেছে। পরে আমি মেয়েটারে আমি রেপ করছি। রেপ করতে চাইছিলাম, তো মানে মেয়েটা অজ্ঞান হয়ে গেছে, আমি পরে ভয় পাই গেছি, আমি বাদ দিলাইছি। অজ্ঞান হয়ে গেছি, মেয়েটা অজ্ঞান হয়ে গেছিল। পরে আমি ভয় পাইয়া মানে মেয়েটারে আমি গলা টিপা মারিয়া, গলা টিপা দিয়া মারিয়া দিছি। পরে আমি ভয়ে কিতা করতাম, আমি তো ভয়ে পাইলাম না। পরে আমি আমার ঘরে তো পাখা আছিল, আমি আমার ঘরে আমার বাচ্চা, এই যে ইয়ে আছিল, একটা সুটকেস আছিল, ওই সুটকেসের ভিতরে আমি রাখছি 2 দিন। এখন 2 দিন রেখে দেখছি যে এখন আস্তে আস্তে গন্ধ ছড়ার, মানে গন্ধ যদি ছড়ায় তাহলে পরিবারের সবে জানিয়ে দিব, বা মানে মানুষ উপাসে, মানে মানুষ একটু পরে পরে আর যার, এরা গন্ধ পাই দিব। তখন আমি সারা রাত আমি সজাগ থাকিয়া আমি সুযোগ বুঝে আমি ওই দিন কেউ বাড়িতে আসিল না, রাস্তাটা ফাঁকা আছিল। সুযোগ বুঝে আমি মেয়েটারে আমি এখানে রাখছি। আমার বাচ্চারে যেলা হত্যা করছে, তার অলা আমি বিচার চাই, আমি তার ফাঁসি চাই, আমি তারে পুড়িতে দিতাম না, আমি তার ফাঁসি চাই। আমার বাচ্চারে কোন বুকে মারছে? আমরা বিচার চাই, আমরা সামনে, আমরা ছোট ভাই যেন আমরা সামনে, চকুর সামনে, বুকুর ভিতরে কষ্ট লুকাই রাখা যার না। ছোট ভাই হিসাবে কইরাম যে তারা